皆様と共に礼拝を捧げることができ、心から感謝します。 제가 이곳에 와서 정말 깜짝 놀랐습니다. 私はこちらに来て本当にびっくりしています。 제가 한국에 있을 적에 일본 사람들은 절대로 예수 믿는 사람이 너무너무 없고 또 예수를 믿는 것이 너무너무 힘들다 그런 소리를 들었습니다. 私が韓国に、いた時、日本はイエス様を信じる人が本当に少ないし、なかなかイエス様を信じない、そういう話をたくさん聞いたからです。 그런데 성서교회에 와서 오늘 주일 예배를 드리면서 너무나 깜짝 놀랐습니다. しかし聖書教会に訪ねて、今日皆様と共に礼拝を捧げながら、私は本当にびっくりしました。 성서교회 우리 성도님들 너무나 밝고 또 친절한 그런 모습을 보면서 굉장히 크게 감동을 받았습니다. 聖書教会の皆様のこの明るさ、また本当に優しい心を持ってこの主に仕えている姿を見て、私は本当に感動しました。 또 우리 박영기 목사님하고 우리 천사표 우리 사모님 두 분의 그 사랑과 헌신의 모습을 보면서 또 한 번 감동을 받았습니다. またバク先生、また奥様の献身と愛をこの見ながら、もう一度感動を受けるようになりました。 여러분들과 우리 목사님, 우리 천사표 사모님을 보면서 하나님께서 일본을 너무너무 사랑하시는구나 그런 것을 느꼈습니다. 皆様とまたバク先生、奥様のこの姿を見ながら、神様が本当に日本をどれほど愛しているのか、そのことをまた悟るようになりました。 전에 말씀을 전해주고 가신 이성골 목사님, 또 우리 이명태 목사님께서 한국 사람인가 아니면 일본 분인가 할 정도로 일본을 너무너무 사랑하는 모습을 보면서 하나님을, 그러니까 일본을 향한 그 하나님의 사랑을 또 한 번 느낄 수가 있었습니다. 先週メッセージを語ってくださったリスングル先生、また今日メッセージを語ってくださったイムニョンテク先生を見ながら、2人の先生が本当に日本をどれほど愛しているのか、そのことを私は見ながら、神様が本当に日本を心から愛しておられることをもう一度深く悟ることができました。 이 모든 것은 바로 예수 그리스도께서 우리를 위해 십자가에서 그 생명을 내어주신 하나님의 사랑 때문입니다. このようになるのは、イエス様が私たちの救いのために十字架上で血潮を流すほど愛しておられる、その愛のゆえにこのようなことができることをもう一度悟りました。 여러분, 십자가에서 죽기까지 우리를 사랑하신 예수 그리스도를 진심으로 믿습니까? 皆様、私たちの救いのために十字架上で命を捨てるまで私たちを愛しておられるそのイエス・キリストを皆さん心から信じていますか? 그렇다면 여러분, 하나님은 여러분을 통해서 저 중하는 수많은 영혼이 구원받기를 원하십니다. それではそのことを信じているならば、神様は先に救われている私たちを通してこの多くの人々が救われることを心から願っておられることも悟ると思います。 예수 그리스도 그분만이 우리의 유일한 구세주시기 때문입니다. イエス・キリストだけが私たちの唯一の救い主だからです。 진리는 혼합될 수도 또 변질될 수도 없습니다. 真理はこの永遠に変わらないし、またこの非真理とこの一緒になることも永遠にできないものです。 진리는 변하지 않는 것입니다. 真理は変わらないものです。 그래서 베드로는 오늘 말씀에 통해서 보면 다른 이로서는 천에 구원받을 이름을 우리에게 주신 일이 없다고 이렇게 강조했습니다. 使徒ペテロは今日の御言葉12節のところを見れば、この方以外には
誰によって救いはありません。世界中でこの名の他には私たちが救われるべき名としてどのような名も人間に与えられていないからですと明確に教えています。 나사렛 예수 그리스도의 이름으로 성전 미문에 걷지 못하던 그 사람을 고친 사건은 예수 그리스도께서 분명히 하나님이심을 보여준 하나의 사건입니다. このエルサレムの神殿のこの美しい門の前にこの歩くことができないそういう方をペテロがイエス・キリストの皆によってこの癒してあげたんですけれども、この出来事はイエス・キリストが誠の神であることを私たちに明確に示している内容でもあります。 세상의 많은 사람들은 예수님을 위대한 스승자 그렇게 생각합니다. この世の多くの人々はイエス様は偉いこの先生だと思っている人もおられます。 성경을 하나의 역사책으로 그렇게 생각합니다. 聖書はただ歴史の本の一つだと思っているそういう人もいます。 좋은 소식, 어떤 윤리적인 가르침을 실천하는 책이다 그렇게 생각합니다. ある方はこの倫理的なこの良い本ですから聖書を通して倫理を伝えることができるそのように考えている人もいます。 달레이 라마는 산상수훈을 굉장히 좋아했다고 합니다. 누구? 달라이 라마. 뭘 좋아했다고요? 산상수훈. このダライマという方は三女の水訓その御言葉をイエス様の言葉が大好きであることを話したんです。 예수님의 말씀도 너무나 좋아했고 또 예수님도 굉장히 좋아했다고 합니다. その方をイエス様の言葉とイエス様を好きであると教えてくれたのです。 근데 그분은 예수님을 믿지 않았습니다. しかしその方はイエス様を信じてはいなかったのです。 간디도 예수님과 예수님의 하신 말씀을 좋아했지만 역시 예수님을 구주로 믿지 않았습니다. インドのガンディという方はイエス様とイエス様の言葉は本当に好きでしたけれどもイエス様を自分の救い主として信じることはしなかったのです。 어떤 사람들은 교회를 다니지만 예수님을 위대한 성인으로 그렇게 믿습니다. ある方は教会に出席しておりますがイエス様は偉いこの人の一人だとそのように考えている人もいます。 어떤 사람은 사회를 위해서 자선 사업을 하고 또 선한 일을 많이 행함으로 구원을 받으려고 합니다. ある方はこの社会の中でこの善を行いまた貧しい人々をたくさん助けるその良い行いによって自分が救われるんじゃないかそのように思っている人もいます。 구원은 우리의 선한 행위나 또 열심이나 율법을 지킴으로 받는 것이 아니죠. 救いというのは私たちの良い行いやまた律法を守ることによって善を行うことによって得るものではありません。 구원은 오직 예수 그리스도 그분을 인격적으로 만나고 우리가 믿는 것입니다. 救いというのはただイエス・キリストを人格的に出会いそのイエス・キリストを信じる信仰によって与えられる恵みです。 누가복음 19장 10절에 보면 인자가 온 것은 잃어버린 자를 찾아 구원하려 함이니라 그렇게 말씀하고 있습니다. ルカの福音書19の10節のところを見ればイエス様はこの人の子が来たのは失われた人を探して救うために来たのですと教えているのです。 예수님께서 이 땅에 오신 것은 바로 죄에서 우리를 구원하시기 위해서 오셨습니다. イエス様はこの世に来られたんですがその目的は私たちを罪から救うためです。 예수 그 이름이 우리를 구원한 것입니다. イエスそういう名が私たちを罪から救ってくださるのです。 천하 인간의 구원을 얻을 만한 다른 이름을 우리에게 주신 일이 없습니다. この世界中でこの皆の他には私たちが救われるべき名としてどのような名も人間には与えられていないのです。 예수님께서 10명의 한센스병 환자를 고쳐주셨습니다.
イエス様は10人のハンセン氏病人の方々を癒してくださったのです。 그런데 9명은 너무너무 고침받고 너무너무 기뻐서 집으로 다 돌아가 버렸어요. その中で9人は自分がそのハンセン氏病から癒されたので嬉しくて自分の家のところに帰ってしまったのです。 근데 단 한 사람, 그 한 사람은 예수님께 막 달려가서 예수님께 감사했습니다. しかし、ただ一人の方はイエス様のところに走ってきて自分がイエス様によって癒されたことを告白しながら心から感謝したのです。 그 사람은 병도 고침받고 구원도 받았습니다. 할렐루야. その人はハンセン氏病気からでも癒され、またイエス様を信じることによって魂も救われたのです。 어떤 사람들은 어려운 문제를 가지고 교회에 나옵니다. ある方はさまざまな問題を持って教会に来るようになります。 근데 그 문제가 해결되면 예수님을 떠나가 버립니다. そのような人々は自分の問題が解決されたらイエスから教会から離れる場合もあります。 왜 그렇습니까? なぜでしょうか。 그 사람은 예수님을 구주로 믿지 않았기 때문입니다. その方はイエス様を自分の救い主として信じていないからです。 문제는 해결받았지만 구원은 받지 못했습니다. 問題は解決されたんですがまだ救われてないからそのようにします。 사마리아 여인은 삶에 너무나 힘들었어요. このサマリアのすがるの一人の女性は本当にこの疲れていたのです。 사마리아 여인은 목마름을 해결하기 위해서 우물가에 나왔다가 예수님을 만나 구원을 받았습니다. そのサマリアの女性はこの井戸に水をこの取りに来たんですけれども、そこでこのイエス・キリストに出会って救われたのです。 세리장인 삭개오도 남들이 알지 못하는 그런 고통이 있었어요. この税関で働いているジャーカイも他の人々が知らない心のこの悩みがあったのです。 그는 동족의 배척함 속에서 갈등하고 너무나 외로웠습니다. 同族から無視されている自分ですから葛藤と悩みがあったのです。 근데 그가 예수님을 만나보러 그 집이 전부 구원받았습니다. そのジャーカイがイエス様を信じる信仰によって彼もその家族もみんな救われたのです。 12일을 혈류증으로 재산을 다 허비하고 고통 속에 있었던 한 여인은 예수를 만남으로 병에서 고침받고 구원을 받았습니다. 12年間の長血の流れる病気で苦しんでいたある女性はイエス様に出会い、そのイエス様のこの服さえタッチすればきっと治る、その信仰を持ってタッチすることによって癒され、またイエス様を信じる信仰によって救われたのです。 왜 예수님께서 이런 놀라운 기적을 우리에게 보여주셨냐는 거예요. なぜイエス様はこのような素晴らしい奇跡のこの御業を、御言葉を通して私たちにこの教えているんでしょうか。 그분은 기적을 통해서 자신이 분명히 하나님의 아들이요 구원자이심을 우리에게 보여주셨습니다. そのような御業を通してイエス様は自分が神の御子であり、誠の救い主であることを、そのような技を表しながら示してくださったのです。 예수님은 분명히 우리에게 나는 세상의 빛이다 그렇게 말씀하셨어요. イエス様は明確に私は世の光であると教えてくださったのです。 내가 곧 진리요 생명이니 나로 말미암지 않고는 아버지께로 올 자가 없느니라. イエス様は私が道であり真理であり命なのです。私を通して出なければ誰一人父の身元に来ることはできないと教えたのです。 베드로는 분명히 선언합니다. 베드로는 분명히 선언했습니다. ペテロは明確に宣言したのです。 다른 이름을 우리에게 주신 일이 없다. 救いを与えるためにキリスト以外の他の名を神様が与えたことがありませんと宣言したのです。 예수님은 여러 중에 한 사람의 구원자가 아닙니다. イエス様はいろんな救い主の中で一人ではありません。
예수님은 오직 유일한 구원자이십니다. イエス様はただ唯一の救い主です。 그런데 많은 사람들이 예수 그리스도를 구주로 거부하고 있습니다. しかし多くの方々がイエス様を自分の救い主として受け入れることを拒んでいるのです。 그들은 하나님을 누구신지 알지 못하기 때문이죠. 彼らは神様がどんなお方であるか知らないからです。 하나님께서 처음 아름다운 에덴 동산을 만드시고 여자와 남자를 만들어서 살게 하셨습니다. 神様は最初にエデンの園を備えて、この男性と女性を創造して、そこで生活するようにその園に導いてくださったのです。 그런데 그들은 하나님의 법을 어기고 그만 죄를 범하고 말았습니다. しかし彼らは神の戒めを破り罪を犯すようになったのです。 그 결과 죄의 대가로 고통과 죽음이 왔습니다. その結果、彼らは罪を犯した結果、死ななければならない存在、この苦しみを味わわなければならない存在に変わってしまったのです。 죄를 지은 인간은 하나님을 떠나서 그분을 잊어버렸고 그분을 부인하기 시작했습니다. 罪を犯した人間はその神から離れ、またその神を拒むようになったのです。 하나님의 형상대로 지연받은 사람들은 죄로 마음이 어두워졌습니다. 神の形によって作られた人々はその罪によって心が暗くなってしまったのです。 귀를 막고 하나님 말씀을 들으려고 하지 않았습니다. 自分の耳を傾けて神の御言葉を聞こうとしない人に変わってしまったのです。 하나님보다 세상이 너무나 좋았습니다. 神よりこの世のものがこの好きになってしまったのです。 죄와 세상의 육신의 정욕을 따라 그들은 살아가게 됐습니다. 罪と自分のこの欲に従って歩むようになってしまったのです。 그들은 영원히 희망이 없는 것 같았습니다. このような人々には永遠に希望がないんじゃないか、そのように考える場合もあるでしょう。 근데 하나님 우리를 너무너무 사랑하셨습니다. しかし神様はこのようになっている人間さえ心から愛していたのです。 우리가 하나님을 떠나도 하나님은 우리를 떠나지 않으셨습니다. 私たちが神から離れても神様は私たちから離れることをしなかったのです。 우리에게 구원의 길을 활짝 열어주셨습니다. 私たちに救いの道を備えてくださったのです。 기쁜 소식 바로 복음입니다. 嬉しいニュース、これは福音です。 다른 이로서는 구원을 얻을 수 없나니 천하 인간의 구원을 얻을 만한 다른 이름을 우리에게 주신 일이 없음이니라. 神 할렐루야. 様は他の名によって私たちが救われるそういう名をキリスト以外に与えたことがありません。ハレルヤ。 오직 한 분, 이 땅에 인간으로 오신 하나님의 아들 예수 그리스도, 그분만이 우리의 유일한 구주세입니다. 神でありながら人間になられたイエス・キリスト、その方だけが唯一の救い主です。 죄인이 죄인을 구원할 수 없습니다. 罪人が罪人を救うことはありえないのです。 죄 없으신 하나님의 아들 예수님이 그래서 이 땅에 오셨습니다. 罪のない神の御子、神であるイエス・キリストがこのような人々を救うためにこの世に来られたのです。 공자도 孔子も 맹자도 名士も 마호메트 부처도 マオメトもまたお坂さんも 인류의 스승들이지만 人類の偉い先生にはなりますが 우리를 구원하지 못했습니다. 私たちを罪から救うことはできないのです。 그들은 똑같이 우리와 같은 죄인들이고 인간에 불과했습니다. 彼らも私たちと同じ罪人であり人間に過ぎないんです。 하지만 예수님은 죄 없으신 하나님의 아들로 우리를 충분히 구원해 주셨습니다. しかし罪のないイエス・キリストは神の子であるイエス・キリストは私たちをその罪から救ってくださるのです。 유일한 구원자 예수 그리스도를 믿는 저와 여러분은 세상에서 가장 축복된 사람들입니다. 唯一の救い主イエス・キリストを信じている皆様と私はこの世で一番祝福されている人ではないんでしょうか。 예수 그리스도를 믿는 여러분들은
세상에서 가장 행복한 사람들입니다. イエス・キリストを信じている皆様はこの世で一番幸せな人です。 예수님은 여러분 안에 성령으로 오셔서 세상 끝날까지 함께 하시겠다고 약속하셨습니다. 自分を信じる人々の中に聖霊様を誓わせてくださって世の終わりまで共に行ってあげることをイエス様は約束してくださったのです。 예수 그리스도 그분만이 여러분에게 진정한 삶의 소망입니다. イエス・キリストだけが皆様一人一人の生きる誠の希望であります。 영원한 생명이십니다. 永遠の命でもあります。 예수 그리스도께서 여러분과 함께 하신다는 것을 믿는다면 イエス様が皆様と共におられることを信じているならば 어떤 형편과 처지에 있을지라도 낙심하지 않습니다. どんな状況に置かれても失望することはありません。 염려하지 않습니다. 心配することもありえないんです。 두려워하지 않습니다. 恐れないんです。 믿음으로 세상을 넉넉히 이길 수 있습니다. 信仰によってこの世に打ち勝つことができるからです。 때를 따라 돕는 하나님의 그 은혜가 여러분과 함께 하시기 때문입니다. この時に従ってこの主のために与えてくださる神の恵みがいつもあるからです。 예수 그리스도 그분만이 우리의 유일한 구원자이십니다. 할렐루야. イエス・キリストだけが私たちの唯一の救い主です。ハレルヤ。 제 간증을 잠깐 하려고 합니다. この私のことをちょっと明かししたいと思います。 제가 하나님을 어떻게 만났는지, 제가 어떻게 목사가 되었는지 그 얘기를 하려면 너무 길지만 짧게 하겠습니다. 私がどのようにして神様に出会ったのか、またイエス様を信じるようになったのか、なぜ私が牧師になったのか、そのことを話せば長いですけれども短く話したいと思います。 제 나이가 몇 살로 보이십니까? 私の年が何歳だと思いますか？ 저 나이 많습니다. 私は本当に年取っています。 다른 사람들 저를 굉장히 10년이나 젊게 봅니다. 多くの人々は私の年より10歳下だと思っている人が多いです。 저는 주일학교 때부터 예수를 믿었습니다. 私はこの子供の時からイエス様を信じていました。 그때는 그냥 예수님이 좋아서 열심히 교회 다녔습니다. その時私はイエス様が好きでただ一生懸命教会に出席しただけです。 고등학교 들어가서 가정 사정으로 제가 학교를 그만둬야 될 처지에 있을 때 高校生になった時、うちの家系のいろんな事情があってもう学校をやめなければならないそういう時がありました。 제가 사춘기 때입니다. ちょうど私が思春期の時です。 그래서 교회를 나가지 않기 시작했습니다. その時私は教会から離れたのです。 방황하고 돌아다녔습니다. その時いつも迷ったのです。 결혼 전까지 그리고 세상과 짝하면서 그렇게 죄를 지면서 살았습니다. 結婚する時までこの世の友になって罪を犯しながらこの迷いながら生活したのです。 제가 사내에서 저희 남편을 만나서 결혼했습니다. 어디에서 만났어요? 회사 안에서. 私は会社の中で主人に出会い2人が結婚したのです。 믿지 않는 가정입니다. もちろん主人はこの信仰を持てない家系の人です。 근데 저도 믿음이 없었습니다. その時私も信仰から離れていた時です。 그러다 보니까 예배도 안 드리고 교회도 나가지 않았어요. ですから教会行くことも礼拝捧げることもしなかったんです。 근데 하나님은 아기를 주시지 않는 거예요. 神様はこの子供をくれないんです。 너무 슬펐습니다. 本当に悲しかったのです。 그래서 남편을 막 괴롭혔어요. ですから私はもう主人いじめたのです。 그러면서 이렇게 세월이 흐르고 그리고 이제 분가를 부모님을 모시고 살다가 분가를 하게 되었습니다. またこの主人の両親と共に生活したんですけれども、何年過ぎてからこの独立して両親と別々なところで住むようになりました。 그렇게 남편과 둘이 살면서 교회를 나가기 시작했습니다. 主人と2人で生活しながら一緒に教会行きましょう、そういうことで教会行くようになりました。
아기가 갖고 싶어서 この本当に早く子供を産みたかったんですね。それで一緒に教会行きましょう言ったのです。 가고 싶으면 가고 가기 싫으면 안 갔습니다. 行きたい時は行くし、また行きたくなければ教会行かなかったのです。 하루는 목사님이 대신방을 오신다 그러는 겁니다. ある日教会の牧師がこの私の家に訪問に行きますその連絡があったのです。 제가 도망갔습니다. 私はも 2층으로. うその時逃げたのです。 그래서 한 3시간 정도 지난 다음에 이제 왔다 가셨겠지. 그리고 집으로 돌아갔습니다. この3時間過ぎたからもう牧師が来ても他のところいたと思って安心して家に帰りました。 그래서 집에 딱 들어가고 앉았는데 벨이 울렸습니다. 私が家に入って座っていたんだけど電話のベルが鳴ったのです。 그래서 누구지? 誰であるか 설마 목사님은 아닐 거고. まさか牧師ではないだろう。 그리고 문을 열었더니 속장님하고 인도자님이 오신 거예요. しかしその時先生がドアを開けて入ってくれたのです。 목사님이 신방이 연기됐다는 거예요. 목사님이 신방이 연기. ちょっとごめんなさい。牧師が来るそういう話があって私は逃げたんですけれども、その電話を受けたんですけれども、教会のある信者さんからの電話で牧師の訪問が事情があって今日あなたの家から延期したとその連絡がありました。 그래서 할 수 없이 들어오시라고. 근데 속장님이 인도자님이 예배를 드리자 그러는 거예요. はい、私千秋がちょっと間違えました。最初に来ますその時間に来ると思って私外にいて逃げて3時間来たんですけれども、うちに行ったら電話があったんだけどその訪問の時間がいろんな事情があって遅くなったからこれから行きますその電話でした。それでもう来るようになって私はびっくりしました。 그래서 무슨 예배에 그러면서 그냥 억지로 예배를 드렸어요. 私はしょうがないからそれで家庭礼拝を捧げるようになったのです。 그리고 예배를 드리고 다시 예배를 또 드리자고 그러는 거예요. 家庭礼拝が終わったんだけどもう一度礼拝しましょう。またそのようになってしまったのです。 또 무슨 예배 또 그러면서 할 수 없이 또 예배를 드리면서 찬송을 불렀습니다. また何の礼拝なのそのことでちょっと疑問はあったんだけどもう向こうがもう一回しましょう言ったから一緒にまた賛美したのです。 그 찬송이 뭐냐면 나 같은 죄인 살리신 그 찬송이었었어요. その賛美は驚くばっかりその賛美でした。 근데 그 찬송을 부른 순간에 눈물이 나기 시작했습니다. その賛美を歌う時自分も知らないんだけどもう涙が流れるようになりました。 제가 그동안 하나님을 떠나 지었던 죄들이 막 찬양을 하면서 생각이 나면서 눈물이 비 오듯이 쏟아졌어요. 今まで神から離れた時の自分のさまざまな罪のことを思い出しながらこの目から涙がちけて流れるようになったのです。 소리를 엉엉 하면서 콧물 눈물 다 빼면서 울었습니다. もう声を出してこの涙と鼻水まで流しながら泣きました。 속자님하고 인도자님하고 저를 진정시키려고 하다가 결국은 지쳐서 돌아갔어요. この牧師も訪問ティムが来たんですけれども私を抑えようとしたんですけれども私がもう続けて泣きながらこのいる姿を見て結局彼らはもうこれ以上どうすることもできないそういうことで帰りました。 저는 계속해서 혼자 엉엉 하나님 앞에 제 죄를 생각하면서 통곡을 했습니다. 彼らは帰りましたけれども私は自分の罪が次々示されたのでそのことを思い出しながら神様の前で本当に叫びながら泣きました。 그리고 번쩍 제 정신이 돌아온 거예요. その泣きながら本当の自分に戻りました。 내가 왜 울었지? なぜ私が泣いたの 지금 무슨 일이 일어난 거지? 今何が起きたの 너무 놀라웠습니다. 本当にびっくりしました。 정말 하나님 살아계신 걸까? 本当に神様が生きておられるのか。 그러면서 제가 너무 놀라서 얼른 콧물 눈물을 닦고 무슨 일이 일어난 걸까? 私が自分に対してびっくりしてこのちょっと鼻水また涙を拭いてからこのちょっと静かに落ちて自分自身に何が起きたのかそのことを考えてみました。 그 후부터 제가 새벽 예배를 나가기 시작했습니다. その
こう私は毎朝蒼天祈祷会に出席するようになりました。 너무나 갈급하고 목마르고 주님이 만나고 싶어서 정말 열심히 새벽 예배를 다녔습니다. 私はその時上乾いていたのです。本当に神様イエス様に会いたい、そういう上鍵があって、本当にその時から忠実に熱心に毎朝蒼天祈祷会に行きました。 그러고 나서 저희 시어머니하고 시아버지가 저희 집으로 들어오셨습니다. その後もう一度この姑さん、主さんがうちの家に入り、また一緒に住むようになりました。 저희 어머니가 저를 핍박하기 시작했습니다. その姑さんが私を迫害するようになりました。 월급 봉투 11조 낸다고 월급 봉투를 빼앗아 버렸어요. この教会に献金するから私の給料袋をそのまま奪っていく場合もありました。 저는 단돈 10원도 없었습니다. もう全部奪っていくので私は10円もない時もありました。 제가 교회 나가면 교회 나간다고 남편에 다 일렀습니다. 私が教会に行けば私の主人にこの姑さんがいつも報告するんです。 정말 외로웠어요. 本当にその時孤独でした。 하루는 저희 남편이 제가 새벽 예배를 간다고 문을 걸어 잠그고 저를 혼냈습니다. このある朝ですけれども、私が蒼天祈祷会にいたので、その子ドアを閉めてこの私に対して爆発しました。 제가 새벽 예배 간다고 의자를 번쩍 들고 저를 치려고 그랬습니다. またある日は蒼天祈祷会に行こうとしたら椅子を私のところに投げようとしたのです。 저는 너무 무서워서 벌벌벌 떨고 있었습니다. 私は本当に怖くて震えながら立っていました。 의자를 들고 아파트 큰 창문을 쾅 쳤어요. この椅子を持ってアパートの大きな窓のところに投げたのです。 저는 그 자리에서 기절해 버렸습니다. 私はもうその時気絶してしまったのです。 근데 제 입에서는 계속 기도가 나오는 거예요. しかし気を失っているんですけれども、私の口からは祈りが出たのです。 제가 기절해 있으니까 물을 갖다가 껴얹었어요. 私が気を失っているから水を私にかけたのです。 저는 그 길로 정신을 차리고 맨발로 뛰어서 도망을 교회로 갔습니다. 私はもうその時なんかまた元に戻ってこのままうちに行ったら危ないと思っても裸足で逃げて教会の方に行きました。 하나님께 울면서 기도했습니다. 泣きながら神様に祈りました。 저는 모세와 같은 기도를 드렸어요. 하나님, 이 생명 드릴 테니까 우리 가족 구원해 주십시오. 私はもうモーセのように神様、私のこの命を主に捧げますから私の家族を救い出してくださいと祈りました。 저는 예수님 만나 너무 행복했습니다. 私はそのことによってイエス様に出会って本当に幸せでした。 예수님이 너무 좋았어요. イエス様は本当に優しい方でした。 근데 우리 가족들은 저를 핍박하고 예수를 믿지 않는 것입니다. しかしうちの家族はイエス様を信じないで信じている私をもっともっと激しく迫害するのです。 주님 앞에 기도했습니다. 주님, 저 너무 외로워요. 私はその時イエス様、私は本当に孤独です。 저 광야에 혼자 버려진 것 같아요. 私はもう荒野に一人捨てられている感じです。 근데 주님이 제 마음 가운데 큰 가슴으로 저를 이렇게 안아주셨습니다. しかし主はその時大きなこの両手を伸ばして私を追っている、そういう感じがしました。 내가 너와 함께한다. 私はあなたと共にいる。 너무 기뻤어요. 本当に嬉しかったのです。 그리고 기도했습니다. 하나님, 祈りました。神様、 나를 드릴 테니까, 이 생명 드릴 테니까 우리 가족 구원해 주십시오. 私の命をあなたに捧げますから私の家族を救ってください。 그리고 하나님께서 저의 기도를 들으시고 우리 가족들을 다 구원해 주셨습니다. 할렐루야. 神様は私の涙の祈りを聞いて私の家族を全部救いに導いてくださいました。 그 후 저는 신학교에 갔고 또 신학대학교를 가고 대학원을 가고 그리고 지금의 목사가 되었습니다. その後私はまたこの大学にいて進学にいて進学大学にいて今このように牧師になっております。 저희 시어머니 자랑 좀 하겠습니다. 私の姑のことをちょっと紹介したいと思います。 제가 10년 동안 공부할 동안에 저희 시어머니께서 저를 핍박하시던 시어머니께서 예수를 믿으시고
살림을 다 해주셨어요. 저 공부하고. 私が10年間勉強したんですけれども、私をそのように迫害した姑さんが勉強の時10年間私の家庭のすべてのこの支えでしょうか、そういう家庭の働きを私の代わりにしてくださったのです。 저를 핍박하던 남편도 지금 예수를 믿고 저의 가장 좋은 동료자가 되었습니다. 私を迫害した主人も本当にイエス様を信じて私の一番良いパートナーになっております。 온 가족이 함께 목회로 동역하고 있습니다. すべての家族が本当にこの一つとなって牧会に専念するようになりました。 여러분, 예수님 너무 좋습니다. 皆さん、イエス様は本当に優しいお方です。 예수님 사랑합니다. イエス様を心から愛しております。 여러분 진정으로 예수 그리스도를 인격적으로 만나시기를 간절히 부탁합니다. 皆様が本当にイエス様を人格的にこのお会いできることを心から願います。 그리고 예수 그리스도만이 유일한 구원자이심을 여러분의 민족에게 전하시기 바랍니다. またイエス様だけが唯一の救い主であることを皆様の民族に本当にこの証ししてくださればなと思います。 믿지 않는 여러분이 가족들이 있다면 생명을 놓고 기도해 보시기 바랍니다. まだ信じてない、救われてない皆様の家族がいらっしゃるならば、もう命を懸けて祈ってみてください。 믿지 않는 이웃이 있다면 하나님의 사랑을 품고 그들에게 전하시기 바랍니다. まだ救われてない隣人がいらっしゃるならば、神の愛の心を持って彼らにキリストのことを証しをしてください。 성령 하나님께서 반드시 이 민족을, 가족을, 이웃을 구원하실 것입니다. 聖霊様の働きによって皆様の隣人が、皆様の家族が、この民族が主に立ち返る人が必ず起こされるでしょう。 제가 여기 와서 너무 감사했습니다. 私はここに来ることを心から感謝しております。 이 삿포로에 있는 성서교회와 성도 여러분들이 정말 사랑하는 민족인 일본을 위해서 또 가족을 위해서 이웃을 기도하시면서 그 구원에 동참하실 수 있는 그런 역사가 있기를 간절히 부탁을 드리겠습니다. この新札幌聖書教会の皆様のこの愛の働きによって皆様の家族が、隣人が、親戚が、また日本の民族が救われる、そういう神の技をこの神様がしてくださることを私は信じております。 놀라운 구원의 역사가 반드시 일어날 줄로 믿습니다. 素晴らしい救いの御業が皆様をどうして表されることを私は確信しております。 저도 한국으로 돌아가서 삿포로 성서교회를 위해서 또 여러분을 위해서 일본을 위해서 기도하겠습니다. 私が帰国しても新札幌聖書教会の皆様を覚えて、また日本のために私も続けて祈ります。 성서교회 방문과 또 여러분을 만남이 하나님의 축복입니다. 감사합니다. この聖書教会に訪問したこと、皆様にお会いできたことは本当に私に与えられている神様の最高の祝福でした。心から感謝します。 기도하시겠습니다. お祈りをいたします。 하나님 아버지 감사합니다. 父なる神様、感謝します。 삿포로의 성서교회를 주의 핏값으로 세우시고 札幌に主が知識を流して聖書教会を建ててくださり、 이곳을 통하여서 이 일본 민족을 구원하고 수많은 세계 열방을 복음화할 수 있는 하나님의 비전이 있음을 믿습니다. この教会を通して日本の民族が救われ、神の願いが成就される、そういう技を信じて心より感謝します。 성서교회를 통해서 주님의 많은 제자들이 배출되어질 수 있도록 성령님 역사하여 주시옵소서. 聖書教会を通して主の弟子がたくさん育てられますように主が導いてください。 이 민족을 구원하고 이 지역을 구원하고 세계 열방을 복음화할 수 있는 복된 교회로 쓰임 받을 수 있도록 축복하여 주시옵소서. この地域、この日本の民族、世界の国々の人々の救いのためにこの教会が用いられるように主よ祝福してください。 주님께서 이곳에 세우신 주님의 교회를 통하여서
하나님의 나라가 확장되어지고 하나님의 비전이 이루어질 수 있도록 축복하여 주시옵소서. この教会を通して神の国が広げられ、また神様の御心が成就されるように、主よあなたがこの教会を祝福してください。 오직 유일하신 구주 예수 그리스도만 증거되어질 수 있는 복된 교회, 복된 성도가 되게 하여 주시옵소서. ただ唯一の救い主イエス・キリストを伝える教会として用いられるように、主よこの教会を祝福してください。 영혼을 구원하고 생명을 살리는 복된 교회가 되게 하여 주시옵소서. 魂の救いのために、人々を生かすために用いられる主の教会となりますように、主よ祝福してください。 우리 박영기 목사님, 우리 사모님, 또한 사랑하는 모든 성도들이 예수 그리스도의 사랑 안에서 하나가 되게 하여 주시옵소서. パク先生、奥様、また愛する兄弟姉妹一人一人が主にあって一つとなって用いられるように、主よ祝福してください。 하나님의 소원인 영혼 구원의 역사가 있게 하여 주시옵소서. 神の願いである魂が救われる宮座をこの教会に続けて与えてください。 감사드리오며 예수님의 이름으로 간절히 기도하옵나이다. 感謝しながらイエス様のお名前によってお祈りをいたします。アーメン。 아멘. 감사합니다. ありがとうございました。御言葉を